శ్రీ బోయకొండ గంగమ్మ టెంపుల్ దగ్గర అయితే ఉన్నాం ఫ్రెండ్స్. ఎప్పుడు వచ్చిన బోయకొండలో అమ్మవారిని దర్శించుకొని వెళ్ళిపోతారు. అమ్మవారికి రహస్యమైన ప్లేస్ ఒకటి ఉంది ఇక్కడ. అమ్మవారు కోనేరు అంటారు. కోనేరు అమ్మవారి గుడికాన్ని ఇంకా పైకి మనము 2 కిలోమీటర్ల దూరం పోతే ఒక కోనేరు అయితే కనిపిస్తుంది. అక్కడ అమ్మవారు ఉయ్యాలు ఊగుతూ నీరు తాగిన ప్రదేశం అయితే అక్కడ ఉంది. ఈ రోజు 2 కిలోమీటర్లు మనము అడవిలో ప్రయాణం చేసి ఆ కోనేరుని అయితే ఈ రోజు మనం చూద్దాం ఫ్రెండ్స్. చాలా దట్టమైన అడవులు అయితే మనం ప్రయాణం చేస్తున్నాం ఫ్రెండ్స్. చూడండి, జనాలు అయితే ఎవరు చాలా మంది రారు. ఇక్కడ జంతువులు కూడా ఉండే అవకాశం ఉంటుంది. యా జంతువులు ఉంటాయో తెలియదు మనకైతే. జంతువులు కూడా ఉంటాయి. ఇలా చాలా అంటే చాలా దట్టంగా ఉంది. చీమల దూరని చిట్టడవి, కాకల దూరని కారడవి ఇది. అలాంటి ప్రదేశంలో కొన్ని అద్భుతాలు అయితే మనం ఈరోజు చూడబోతున్నాము ఫ్రెండ్స్. మీకు ఇప్పుడు అద్భుతమైన ఒక లొకేషన్ చూపిస్తాను. సూపర్ ఉంటుంది చూడండి. ఇట్లా చూపిస్తా లొకేషన్. ఇట్లా ఒకసారి చూపి. ఇక్కడ అంత చుట్టూ అంత చెట్లే. ఎవడు వచ్చి ఏం చేసినా ఎవరు ఇక్కడ దిక్కే ఉండరు మనకి. ఇంత అడవిలో వచ్చిన దానికే మనకి విశాలమైన ప్లేస్ అయితే కనిపించింది. చూడండి ఎంత విశాలంగా ఉందో ప్లేస్. కొండపైన అది టాప్ లో మనము ఈ గుండెలు దాటిపోవాలి. అమ్మవారు ఉయ్యాలు ఊగుతున్న గుండె అయితే ఇదే. చూడండి చాలా అంటే చాలా అద్భుతంగా ఉంది. ఇటు సైడ్ ఒక గుండు, ఇటు సైడ్ ఒక గుండు, మధ్యలో మనకి సొరంగం లాగా అయితే ఉంది. అంతా మంచు పడుతూ ఉంది. లొకేషన్ అయితే సూపర్ ఉందబ్బా. మనము కొండ ఎక్కేదానికి ఎంత కష్టపడతామో. పూర్వకాలంలో ఇక్కడ దావాలాగా లేనప్పుడు ఇలా ఎక్కి ఇలా పోతా ఉంటారంట. ఇట్లా పట్టుకొని ఇవి సపోర్ట్ ఉంటాయి. ఇట్లా ఇలా ఎక్కిపోతా ఉంటారంట. ఇట్లా పట్టుకొని ఈ కుండిని ఎక్కేస్తా ఉంటారంట. అది ఎలా ఎక్కుతా ఉంటాను అవలా అయితే. వావ్, ఎంత బాగుంది నా అబ్బా. ఇది కింద చూడండి. అతను ఇంకా చూపే ఈ బండ చూపి ఎంత స్లోప్ గా ఉందో చూడండి ఫ్రెండ్స్. చాలా అంటే చాలా స్లోప్ గా ఉంటుంది. ఎవరంటే వాళ్ళు ఎక్కేదానికి అయితే వేయలేదు. చూడండి ఫ్రెండ్స్, ఇక్కడైతే మనం ఎక్కొచ్చాము. చూడే ఎంత స్లోప్ గా ఉంది అంటే చాలా భయంకరంగా అయితే ఉంది. చూడండి, జారినామంటే ఒకేసారి లోయలోకి వెళ్ళిపోతాము. ఇక్కడ ఇప్పుడు మధ్యాహ్నం అయింది. ఎండ విపరీతం ఎండగాస్తుంది. ఆ నీళ్ళలో చేపెట్టి ఐస్ గడ్డలో చేపెట్టినట్లయితే ఉంటుంది. అంత చల్ల కోల్డ్ గా అయితే ఉండడం అయితే జరుగుతుంది.